สวัสดีค่ะ เอฟซี สวัสดีพี่น้องป้องปายทุกคนเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะมื้อนี้ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยของมื้อวานนี้ค่ะพี่น้อง นี่ประวัติของแนวทางพ่อเก่งค่ะ หลุดไปบ่เดินบ่เข้าเนาะพี่น้อง กราบขอโทษขออภัยแทนแนวทางพ่อเก่งเนาะค่ะ ของเพิ่นหลุดไป บ่เดิน บ่จับคู่ บ่เข้าเนาะ ขออภัยแทนเพิ่นหลายๆ มาไปตามตัวใหม่ค่ะ มื้อนี้เป็นวันที่ 13 แล้วค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แนวทางเพิ่น เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ พ่อเก่ง แนวทางจะเข้าจะหลุดกะเป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ กราบขอบพระคุณหลายๆ วิ่งรูดค่ะ เพิ่นให้มามื้อนี้วันที่ 13 วันที่ 13 วิ่งรูดให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง 41 42 50 51 ค่ะ เบิ้ล 44 55 สามตัวสามหางค่ะ 544 505 551 ค่ะ วิ่งรูดเด่น 5 รอง 4 เน้นสองหางสองตัวค่ะ 42 กับ 50 สามตัวเน้นหางเดียวค่ะ 502 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะ เกิดขึ้นได้หมด มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษค่ะ ขออภัย ถ้าเลขเข้าเลขเดินมีไผได้ไผติดตามก็ดีใจนำเนาะพี่น้อง ถ้าหลุดก็กราบขอโทษ ขออภัยหลายๆ เอฟซีที่เข้ามาเนาะ เอฟซีที่เข้ามารับชมรับฟัง โอ้ย มาเบิ่งแล้วก็มีแต่หลุดแท้เจ๊ตา สิว่า ให้เจ๊ตาหัวกันเด้อพี่น้อง เอามาไปต่อใหม่ อันหลุดหลายก็บ่อยากเบิ่งล่ะ เบิ่งแหน่จักหน่อยเนาะ เป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ เว้าไป พอได้หัว พอได้แจ่มใสจักหน่อยเนาะพี่น้องเนาะ แจ่มใสกันแหน่จักหน่อย ยิ้มแย้มแจ่มใส มีเสียงหัวเราะแหน่จักหน่อย จะบ่ได้ซีเรียสกัน เจ๊ปากแดงเพิ่นเข้าอยู่เด้อค่ะ รอบหนึ่ง แต่เพิ่นมาทีหลังของพ่อเก่งเนาะ เจ๊ปากแดงค่ะ เอฟซีเพิ่น มีไผตามเพิ่นบ่ เพิ่นเข้าอยู่เด้อค่ะ มื้อวานนี้ วันที่ 12 เข้าไปรอบพิเศษค่ะ สามตัว 740 ของเพิ่น ล่าง 55 เนาะค่ะ 55 เพิ่นเข้า วิ่งรูดเพิ่นก็เข้าเทิง 7 เทิง 5 เอฟซีเจ๊ปากแดงว่าจั่งใด มีไผได้ไผตามนำเพิ่นบ่ค่ะ มีไผได้บ่ ถ้าได้ก็ดีใจนำเนาะค่ะ ถ้ายังบ่ทันตามก็มาไปใหม่ค่ะ มื้อนี้วันที่ 13 มาไปต่อไปใหม่ แคปหน้าจอไปลุ้นกันค่ะ รูดสามน้อยเนาะ ฮานอยมีทุกวันออกทุกวันค่ะ สามน้อยช่องของเจ๊ตา อันรอบแรกจะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ แล้วก็คลิปนี้ก็จะมีสี่คนเหมือนเดิมเนาะค่ะ สี่เซียน เจ๊ปากแดง แนวทางพ่อเก่ง อ.สมใจ แล้วก็เจ๊ตาพารวยค่ะ มีสี่คนสี่ท่าน ชอบของผู้ใดก็จัดของผู้นั้นล่ะค่ะพี่น้อง เอาไปไว้พิจารณารับชมรับฟังไว้เป็นเพียงแนวทางเนาะ ชอบก็จัด ขัดก็ผ่าน เจ๊ปากแดงค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 9 กับ 1 ค่ะ สองตัวสี่หาง 90 91 15 16 สองตัวค่ะ เบิ้ล สองตัวเบิ้ล 99 กับ 11 สามตัวสามหางค่ะ 119 เอ้ย 116 091 515 ค่ะ วิ่งรูดเด่นท่อกัน 9 กับ 1 วงกลมให้ทั้งสองตัวเนาะค่ะ พิจารณาสายวิ่งสายรูดเนาะค่ะ สองหางค่ะ สองตัวเพิ่นเน้น 91 กับ 16 ค่ะ สามตัวหางเดียว 116 ชอบก็จัดค่ะ แคปหน้าจอไว้ เอฟซีเจ๊ปากแดง เอฟซีผู้เพิ่นเคยตามกันเนาะพี่น้องเนาะ เพิ่นเคยตาม เพิ่นเคยชอบกันค่ะ แคปหน้าจอไว้พิจารณา งวดใหม่มื้อนี้ รูดสามน้อยเนาะค่ะ มีทุกมื้อพร้อม ฮานอย มาไปใหม่ไปต่อมื้อนี้เนาะค่ะ เป็นมื้อใหม่แล้ว ฮานอยของ อ.สมใจค่ะ อ.สมใจก็หลุดไปเนาะค่ะพี่น้อง อ.สมใจหลุดไปวันที่ 12 กราบขอโทษขออภัยเอฟซี แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ อ.สมใจ แต่เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ อ.สมใจ วันที่ 13 ค่ะ มื้อนี้มาไปต่อกับเพิ่น รูดสามน้อยเนาะ รูดสามน้อยทางช่องของเจ๊ตา รอบพิเศษ รอบปกติ รอบวีไอพีค่ะ มีสามน้อย สามรอบ วิ่งรูดค่ะ อ.สมใจให้มา 7 กับ 2 สองตัวสี่หางค่ะ 71 70 28 29 เบิ้ลจะมี 77 กับ 22 ค่ะ สามตัวสามหาง 728 270 717 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 7 กับ 2 วงกลมให้ สองตัวค่ะ 70 28 เน้นสองหาง สามตัว 270 ค่ะ หางเดียว อ.สมใจ ชอบก็จัด ขัดก็ผ่าน ของ อ.สมใจเพิ่นให้มา แนวทางวันที่ 13 ชอบก็จัด ขัดก็ผ่านเนาะ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ขาดบ่ได้คือเอฟซีเนาะค่ะ เอฟซีผู้ใจดี เอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามาเป็นกำลังแรงใจให้ มาคอมเมนต์ มากดไลค์กดแชร์ให้เจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ตาพารวยหลุดไปอีกแล้วพี่น้อง เป็นจั่งใดเจ๊ตาเจ้าว่าติ คือบ่เดินละฮานอย บ่เดินค่ะมื้อวานนี้ อ้าว มื้อนี้มาเดิน มื้อนี้เดินต่อค่ะ ไปต่อ ไผจะไปนำเจ๊ตา เดินต่อรูดสามน้อยเนาะค่ะ ไผจะไปรูดสามน้อยกับเจ๊ตามื้อแลงมาค่ะ มา จับตามองแนวทางใหม่วันที่ 13 เตรียมแคปหน้าจอไว้ลุ้นต่อเนาะค่ะ ฮานอย รูดสามน้อยของเจ๊ตาพารวยค่ะ วิ่งรูดเจ๊ตาให้ 3 กับ 5 ค่ะ สองตัวสี่หาง 39 38 51 50 เบิ้ล 33 กับ 55 ค่ะ สามตัวสามหาง 350 538 551 ค่ะ วิ่งรูดเจ๊ตาให้ 3 กับ 5 นี่ท่อกันเด้อค่ะ ชอบท่อกัน เด่นเท่ากัน สองหางค่ะ เน้น 38 กับ 50 หางเดียวสามตัว 538 ค่ะ เอาแคปหน้าจอ ไผจะไปต่อกับเจ๊ตาพารวย มื้อแลงค่ะ รูดสามน้อยเนาะ มีทุกมื้อฮานอย มาลุ้นกัน เอาใหม่ไปใหม่ตามต่อเนาะค่ะพี่น้อง มื้อนี้มื้อใหม่แล้ว วันที่ 13 วันพฤหัสบดี ฮานอย ทางช่องของเจ๊ตารูดสามน้อยเนาะค่ะ กราบขอบบุญขอบคุณทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ ขอให้พี่น้องโชคดีมีความสุข สุขภาพแข็งแรงกันทุกคน โชคดีไปกับรูดสามน้อยมื้อแลงเนาะค่ะ มันหมานกันทุกคน แล้วก็เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ สำหรับคลิปนี้ก็สวัสดีค่ะ